대한민국의 진실되고 영감하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주며 그들의 꿈에 한 발 더 다가설 수 있게 힘이 되어주는 무명배우점 후아유. 안녕하세요, 배우 김아영입니다. 또 오늘은 어떤 미래의 스타분께서 안타까운 사연을 들고 오셨을지 너무 궁금한데요. 그 미래의 스타분을 모시기 전에 꼭 모셔야 할 분이 있죠. 유튜브 박수건달 스토리로 활발하게 활동을 하고 계시는 풍운도사 선생님이십니다. 어서 오세요. 안녕하십니까. 네, 반갑습니다. 어이 친구, 자넨 언제 봐도 멋져야. 도사 풍운이 화이팅이다. 멋져. 이 시간에도 뭐 예도당에서 살아가는 내 백성. 아유, 그러면요. 아무튼 난 이 시간 대주에 그저 감사하는 거죠. 도당에 신장도 아유, 장군인데. 감사합니다. 선생님 안녕하세요. 안녕하십니까. 네, 간단한 선생님 소개 좀 부탁드릴게요. 저는 지금 인천에서 신당을 이렇게 모시고 있고 유튜브에서는 박수건달 스토리 풍운이라고 활동하고 있습니다. 아니, 유튜브 그 채널명이 박수건달 스토리잖아요. 좀 특이한데 그 박수건달 스토리로 지은 뭐 이유가 있으신가요? 특이하다고 그 소리를 듣고자 네. 지은 거고. 아. 보면은 이제 건달이라는 뜻은 뭐 남들이 네네. 놀고 먹는 것을 뭐 건달이라 표현하지만 저는 다른 뜻이에요. 뭐 건강을 위해서 달린다. 아니면 하늘 번자에 통달할 달자를 써서 하늘을 통달한 사람이다. 그 뜻으로 건달이라는 닉네임을 쓰고 있습니다. 아, 맞아. 이 건달이 아니네요. 아니다. 얼굴은 제가 좀 그렇게 생겼는데 아닙니다. 워낙에 풍채가 좋으셔가지고 혹시나 생활을 하셨나? 근육입니다. 아, 근육이세요? 네, 한번 믿어보도록 하겠습니다. 이렇게 연예인 지망생이나 무명 배우분들도 선생님을 찾아오시는 분들이 계신가요? 공교롭게도 없었어요. 없었어요? 네. 예고 출신들, 네네. 예고에서 이제 뭐 진로를 어디 쪽으로 가겠다 그런 이제 학생들은 내가 많이 봤는데 네네네. 직접적으로 뭐 연예인 쪽으로 관계된 분들은 처음인 것 같아요. 오늘 또 어떻게 보면 의미 있는 자리가 되겠네요. 솔직히 좀 떨립니다. 아, 선생님이 떨리세요? 떨리. 혹시 이 점사를 보시면서 기억에 남는 분이 혹시 계신가요? 전체적으로 뭐 이제 다 기억은 남죠. 근데 이제 그걸 지금 뭐 얘기를 하자면 너무 길고 네네. 거기까지만 하겠습니다. 아, 오케이, 알겠어요. 아, 그분들의 프라이버시가 또 네. 있으니까. 저는 입이 좀 무엇입니다. 이 자리에 미래의 스타를 꿈꾸시는 분이 또 기다리고 계시거든요. 예. 그분을 위해 선생님의 각오 한 말씀 부탁드리겠습니다. 뭐 그분에 대해서 제가 일단 정확하게 점사를 봐줘야겠죠. 앞으로 이제 뭐 과거보다는 그분은 앞으로 일이 궁금해서 이 자리에 오지 않았겠어요. 맞습니다. 그러니까 과거에 치우치지 않고 앞으로의 미래죠. 현재 처한 상황과 앞으로의 어떻게 되겠다는 것을 중점적으로 봐드리겠습니다. 앞으로 진짜 오늘 이 사례자분께서 정말 창창한 이 미래를 우리 선생님께서 이렇게 말씀해 주셨으면 좋겠네요. 알겠습니다. 네, 선생님이 안 웃으시면서 네. 저는 원래 웃음이 없습니다. 아, 그래요? 이 인상이 강하시니까 네. 그래도 오늘은 부드럽게 이렇게 부탁드리겠습니다. 보고 있습니다. 네. 오늘 잘 부탁드리겠습니다. 네, 그럼 무명 배우점 후아유 미래 스타분을 모시도록 하겠습니다. 간단한 소개부터 부탁드릴게요. 네, 안녕하세요. 저는 현재 배우로 활동하고 있는 이서희입니다. 무명 배우죠? 네. 어떻게 신청하게 되신 거예요? 사실 제가 배우이기도 한데 제가 또 다른 직업을 갖고 있어요. 예, 저와 이제 절친인 트로트 가수 친구가 있는데 그 친구랑 저랑 맨날 하는 얘기가 우리는 언제쯤 잘 될 수 있을까 맨날 그런 얘기를 하거든요. 그래서 그 친구가 그러면 이런 점사를 봐주는 이런 유튜브 채널이 있는데 한번 신청을 해보는 게 좋지 않을까? 그런 권유를 받게 돼서 참여하게 됐습니다. 혹시 점사는 보신 적 있으세요? 네, 그럼요. 보통 어떤 배우로 이제 어떻게 되신다는 얘기 들으신 적 있으세요? 배우로요. 네. 막
정말 그 남들이 말하는 대스타처럼 이렇게 되진 않아도 굶어 죽진 않는다고 하더라고요. 다른 데서는 배우가 직업적으로 맞다고는 하시는 거예요? 예, 뭐 배우가 직업적으로 맞는데 이제 뭐 가르치는 일을 해도 잘 어울릴 거고 뭐 여러 가지 일을 해도 뭐 잘 할 거라고 말씀들은 해주시더라고요. 그럼 오늘은 네. 어떤 걸 좀 물어보고 싶으신지? 사주도 보면은 이제 올 하반기부터 이제 3년 동안 굉장히 일이 잘 풀릴 거라고 하는데 정말로 잘 풀릴 수 있을지 그리고 지금 제가 하는 일에 대해서 뭐 물론 이제 확신은 있지만 이것을 제가 잘 하고 있는 것인지 또한 그리고 이제 뭐 여러 가지 뭐 가족의 건강과 뭐 여러 가지 기타 등등 네, 많은 것들이 궁금해서 왔습니다. 계속 아까부터 이제 다른 일 네네. 하는 일이라고 하시는데 어떤 거 혹시 하고 있는 게 좋을까요? 아, 지금요? 현재 그 모델 일도 하고 있고요. 그리고 요즘에는 이제 그 키즈 시장이나 시니어 시장이 굉장히 많이 커져서 이제 그 키즈 어린이 친구들이나 이제 시니어 분들 모델을 양성하는 그 워킹 강사 일도 하고 있고요. 그리고 아까 말씀드렸다시피 제가 이제 또 작사 작곡을 하기 때문에 이제 네, 작사 작곡 일도 하고 흔히 말하는 잔재주가 많죠. 네, 간단한 소개 좀 부탁드리겠습니다. 네, 안녕하세요. 저는 미래의 스타, 거꾸로 해도 이서희, 앞으로도 이서희, 배우 이서희입니다. 네, 우리 서희 씨 무명 배우전 후아유에 이 신청을 하게 된 무슨 계기가 있으신가요? 사실 저도 뭐 이제 가끔 점사나 사주나 이런 거를 보는데 올 말부터 이제 내년부터 이렇게 쭉쭉 일이 잘 풀린다고 그렇게 나오는데 사실 아직까지 저 잘 모르겠거든요. 네. 그래서 궁금하기도 하고 또 지인이 이런 프로그램 있는데 한번 지원해봐라 추천을 해줘서 네, 오게 됐습니다. 연기를 하시더라고요. 네, 네. 연기 생활을 하신 지 좀 얼마나 되셨어요? 거의 이제 20년 가까이 됐죠. 어떻게 보면 저보다 선배님 아니세요? 저보다 선배님이 저는 아직 매체를 한 적이 없어서 그래도 네, 매체로 따지면 훨씬 선배님이시죠. 그래도 아닙니다. 그 혹시 뭐 대표작이나 뭐 그런 거 혹시 대표작이요? 주로 다 공연들을 해서 네, 아. 뮤지컬이나 이런 것들 연극 뮤지컬 와, 그것도 보통 힘든 게 아닌데 진짜. 그렇죠. 그래서 열심히 버티면서 연기하고 있습니다. 올 후반기부터 네. 쭉쭉쭉 풀린다는 말씀을 들었다고 하시는데 선생님 어떻게 될 것 같은가요? 이제 선생님들이 뭐 각자 점사가 다 틀려요. 왜 성이 각성이듯이 점사는 틀린데 제가 이제 우리 이서희 씨를 이제 보는 제 관점에서는 일단 기능이 너무 강해요. 아, 제가요? 그래서 뭐 점을 가끔씩 한 번씩 이렇게 보신다고 하지만 대체적으로 믿지는 않아. 그게 그렇죠. 맞아요. 그리고 이 집안 자체가 종교 자체가 이 십자가가 살짝 비치는 거니까 기독교적인 게 있을 거예요. 종교가 저희 어머니랑 제가 이제 천주교. 그러니까 기독교 십자가. 네, 십자가. 종교도 그쵸. 맞죠. 네. 그러니까 이제 십자가가 살짝 비치는 거 보니까 근데 뭐 그렇게 뭐 열성신자는 아니신 것 같고 살짝 보이는 거 보니까 일적인 욕심이 많아요. 맞아요. 그래서, 진짜 많아요. 일적인 욕심이 너무 많다 보니까 에너지가 많아. 근데 그거 어쨌든 뜻과 마음대로 안 되니까 거기에서 오는 스트레스감이 엄청 있어요. 맞아요. 그래서 마음에 젊으신 것 같은데 화가 좀 차 있어. 근데 그 화를 내 나름대로 이제 긍정적인 걸로 풀어내시니까 그나마 이렇게 건강하게 움직일 수 있는 것 같아요. 그래서 일적인 욕심은 많지만 재주가 또 너무 많은 걸 갖고 태어났단 말이야. 그래서 노래도 하시하고 뮤지컬도 하시하고 배우도 하시하고 아까 내가 가수 얘기했나요? 네. 노래도 하시고 노래도 하시하고 하기 때문에 여러 가지 이제 재주는 있지만 옛말에 이런 말 있잖아요. 재주 많이 가진 사람이 또 힘들다, 배고프다. 그러다 보니까 여기 조금 저기 조금 하다 보니까 거기 내가 중심이 안 섰지 내가. 작년서부터 사업 부문 들어와 있어요. 그래서 뭐 내가 개인적으로 뭐 이렇게 뭐
뭐 엔터테인먼트를 뭐 이렇게 해서 뭐 사람을 가리킨다거나 양상을 한다거나 그런 것이 있을 수가 있어요. 그래서 앞으로 이 삶이 뭐 내일 당장 한 번에 풀린다고 하면 그건 거짓말이고 이제 하나씩 이게 풀려나간다. 그러니까 뭐 아주 나쁘게는 보이진 않아요. 지금 보니까 맥힘은 한 번씩 있을 거예요. 항상 이게 굴곡이 좀 있었을 거야. 뭔가 이렇게 될 때 네. 풀리다가도 한 번씩 맥힘인데 맞아요. 왜 그러냐면 이 집에 원래는 이게 공줄이 조금 타고 태어났어요. 그래서 예전에는 할머니가 이렇게 칠성을 위한 할머니가 있단 말이에요. 외가 쪽으로. 이 예, 기도하시는 이렇게 기도 이렇게 장독대에다 물을 떠놓고. 근데 그것이 이제 내려를 공줄이 끊기다 보면 가위를 좀 많이 담물려요. 그냥 옛날에 조금 한 번씩 물려요. 네. 그러니까 왜 그러냐면 눈에 이게 써 있거든. 가위 물리는 사람은. 그래서 귀문은 열려 있는 상태이기 때문에 내가 일어나려고 할 때 안 일어나는 거나 그런 것이 있었을 거예요. 그러니 뭐 두통이 있을 수도 있고 허리가 좀 공고원이 아프실 거예요. 아마. 그렇죠. 네네. 네. 그래서 항상 스트레칭 같은 걸 하시고 운동을 좀 많이 하시는 편인가 봐. 네네. 네, 그래서 운동을 해가지고 그 근력을 잡아주기 때문에 그나마 이렇게 움직이시는 거고 앞으로의 우리 이제 배우로서는 사실 뭐 크게 뭐 종점을 찍는다 그것은 사실 안 나와요. 네? 그것은 기회가 한 번 지나갔어 예전에 20대 초반 그러니까 뭐 20대에서부터 하신 거예요. 네 맞아요. 네. 그래서 20대 초반에 뭔가 이렇게 거기서 치고 올라갔어야 하는데 그 정점을 못 쳤기 때문에 지금 뭐 스타로서 발돋움 한다. 그것은 사실 제가 좋은 말씀 좀 해주면 좋겠는데 또 나중에 틀렸다고 하면 안 되니까 나오는 대로 네? 무탈하게 내가 내 일에서 그냥 크게 두각을 나타내지 못하지만 그래도 평범하게 갈 수 있는 삶을 살 수가 있어요. 그리고 사람 조심하시고 사람이요? 네. 어떤 남자 남자요? 네. 그리고 생일이 네. 1369 12에 뛰나요? 네네. 몇 월이에요? 1월이요. 1월. 네. 그 사주가 좀 외로워. 그러다 보니까 항상 인의 덕이 없다라는 것이지. 그래서 항상 배신. 뒤에서. 맞아요. 나는 잘 해준다고 해주지만 항상 돌아오면 구설이라는 거예요. 그래서 사람을 점점 믿지 않는 경향이 생겼을 거예요. 아마. 맞아요. 그러니까 앞으로 이제 살아감에 있어서 한 단계 한 단계 이렇게 밟고 올라간다고 생각하시고 오늘 게 뭐 나오신 목적은 이제 앞으로의 이제 건강, 네. 내가 뭐 앞으로 잘 살 수 있나 그게 이제 궁금해서 나오신 거 아니에요? 그렇죠. 근데 뭐 사실 선생님 어. 연애도 궁금합니다. 중요하죠. 네 중요합니다. 아까 남자 사주가 네. 남자를 좀 조심하라고 했잖아요. 네. 그러니까 연애 운은 사실 들어. 그리고 지금 시점에서 원래는 사람을 두고 좀 고민을 해야 돼. 남자 만나는 남자분이 있어요? 아니요. 없어요? 네. 요즘 그렇게 연하들이 좋다고 그러는데요. 세상에. 제 자랑은 아닙니다. 부럽네요. 얼굴이 연애가 잘 따르는 얼굴이. 그래요 선생님? 그래서 근데 시집은 사실 안 들어. 왜 스쳐 지나가는 인연이 많다는. 올해 나이가 어떻게 되시는 거예요? 나이 빈이? 네. 그러면은 얼굴은 뭐 어차피 봐도 나오는 거니까 나이는 말 안 해도 되고 좀 얼른 늦게 가야 돼. 근데 조금 늦었을 거야 아마. 더 느려요. 네. 근데 이제 한 2, 3년 안에 뭔가 이게 기운이 바뀌면서 안정적인 걸로 이렇게 바뀌어서 사람도 들어오고 내가 가정에서 이렇게 살 수 있는 평온하게 그런 게 보여요. 선생님 말씀이 약간 전체적으로 흐름이 약간 비슷한 거 네네네. 좋은 사람을 만난다는 말씀이신 거죠 선생님? 아니 지금 일도 잘 되고 좋은 사람도 만나고. 아니, 중요한 포인트를 남자에 맞추지 마시고 이게 남자의 말씀은 아니고 일이죠. 일과 일이죠. 아니 근데 그럼요. 선생님께서 말씀하신 이 집안적인 얘기 아까 십자가가 보인다는 말씀 네네. 하셔가지고 좀 저 진짜 신기했어요. 깜짝 놀랐거든요. 네. 근데 그렇게 점사를 잘 보러 다니시는데 왜 믿질 않으세요? 그러니까 완전히 안 믿는 게 아니라 전에도 그 말씀해 주신 게 그 다 맞지는 않아. 우리도 그죠, 다 맞아. 맞을 수는 없다. 그러니까
내가 좋게 말해주는 부분들은 그거를 더 좋게 받아들여서 이렇게 내 것으로 더 좋게 만들고 좀 나쁘게 말하는 것들은 조심하면서 웬만하면 그렇게. 그걸 피해가라 이렇게 해주는 거지. 그거는 이제 아니죠. 원래 99.9%를 맞아야 돼요. 신점이라는. 아 정말요? 그래야지 그 사람이 와서 앞으로 일을 얘기를 하는 거고 과거를 봐주고 현재를 봐주고 하는 것이지. 만약에 뭐 몇 대 몇이라는 그게 있다면 점이 아니죠. 그게 사실. 제 개인적인 생각. 이 사람이 왜 왔는지 모르면 점사비를 안 받아요. 이 사람이 앉기도 전에 이 사람이 왜 왔고 뭐 때문에 고민을 안고 왔는지 제가 얘기를 해서 맞다고 하면 돈을 받지만 그걸 못 맞추면 돈 돌려줍니다. 지금 선생님 말씀대로 약간 이 연기 쪽에 약간 아직도 갈망이 있으시잖아요. 그렇죠. 저는 평생 연기를 할 생각이니까요. 근데 이게 말씀하신 것들을 탑을 찍을 수는 없는데 지금 이 상태로 그냥 꾸준히 가는 것도 나쁘지 않다고 생각을 하세요? 네네. 저는 뭐 이미 아까 말씀해 주셨다시피 20대에 그런 기회가 저 거기서도 약간 살짝 소름이 돋았는데 예 제가 20대 때부터 사실은 뭐 엔터 쪽이나 계속 이런 게 잘 될 뻔했는데 이제 계속 일이 틀어지고 해가지고 공부를 좀 더 해야겠다 생각을 해서 이제 연기 쪽으로 좀 더 공부하고 이러다 보니까 이제 좀 그리고 약간의 카메라 울렁증도 있어서 아직 사실은 매체가 선뜻 선택하기가 쉽지가 않더라고요. 근데 이제 슬슬 조금 이제 매체 쪽도 시도를 해보려고 하고 있기 때문에 이제 앞으로 이제 그런 것들을 했을 때 제가 이제 조금 그런 것들을 극복하고 잘 할 수 있을지 네, 이런 것에 대한 고민이 있어서 선생님을 찾아뵙게 된 거죠. 어떠세요? 오늘 선생님 말씀이 좀 약간 그래도 뭔가 내가 앞으로의 이 진로 방향에 대해서 조금 답을 주신 것 같다라는 생각이 드시나요? 그럼요. 선생님 저는 어쨌든 꾸준히 해도 된다는 그렇죠. 말씀이죠. 뭐 배우 쪽으로 어차피 일적인 욕심이 있기 때문에 네. 일단 그쪽을 동력을 잡고 나머지는 하시는 일들은 이렇게 즐기는 걸로 네네. 내 일을 즐기고 왜 그러냐면 물이 고이면 썩듯이 자꾸 흐르셔야 돼요. 우리 서희씨. 이렇게 흘러야 몸도 마음도 병이 안 들지 가만히 있으면 우울증 와버려요. 맞아요. 그래서 마음이 이 밝으신 것 같으면서도 우울증이 있어. 맞아요. 선생님 진짜 너무 정확하세요. 와. 네. 진짜 우울해지면 한없이 우울해지거든요. 네. 정말 저 지하 깊은 이렇게 밝게 웃고 계시는데 아, 이렇게 웃고 내면에는 계시구나. 항상 이게 어떻게 보면 눈물이 어깨에 생기는 것이신데 혼자 있을 때 많이 흘리지. 네 맞아요. 남들한테 자존심이 세다 보니까. 네 맞아요. 그러니까 그거 극복하시고 하면은 내년서부터 올 후반기에서부터 해서 이렇게 점차 발전될 수 있는 계획이 생겨요. 너무 위안이 되네요. 정말. 아 지금 서희 씨가 약간 걱정스러운 마음으로 앉으셨다가 정말 지금 밝아졌죠? 만족스러운 표정으로 지금 웃고 계세요. 너무 밝아졌죠? 선생님의 점사가 정말 너무 네. 만족스러우셨나 봐요. 그리고 일단 이 선생님의 이 한국의 이 기운이 지금 저에게 이렇게 딱 다가오는 정말 이 데가 용의 기운이 네. 서희 씨한테 이렇게 확 저에게 이렇게 다가가네요. 바로 이렇게 딱. 이거 용품이다 용품. 와. 임금들만 입으실 거예요. 와. 아 그래도 정말 오늘 어떻게 보면 이 선생님의 이 점사가 정말 만족스러우셨던 것 같아서 정말 다행이네요. 너무 감사드립니다. 카메라 울렁증이 있다고 말씀하셨잖아요. 네. 그거 싹 사라져가지고 내년부터는 아마 TV에서 뵐 수 있지 않을까라는 생각이 여러분, 드는데요. 잘 봐주세요. 항상 응원할 테니까 감사합니다. 힘내세요. 화이팅. 파이팅! 선생님 오늘 진짜 너무 고생하셨습니다. 근데 묵직하게 와 정말 이렇게 말씀해 주시는데 이 진심이 확 느껴지더라고요. 당연히 진심을 담았어요. 99.9%를 당연하죠. 95.9%를 맞춰야 신점이라는 얘기를 해요. 그렇네요. 무릎 박고서. 아 무릎을 탁 치게 만드는. 아니, 무릎 박 꿇기로 전에 안다 해서. 아 제가 선생님 김씨죠. 네, 어우 이렇게 네. 아우 이렇게 영하신 선생님. 아유 저희 오늘 이렇게 너무 고생하셨는데 또 한 번 또 나와달라고 부탁을 드리면 또 나와주실 수 있나요? 바쁜 몸인데. 아이고 세상에. 뭐 청하면 아 나와요. 네네. 아유 좀 바쁘시면은
나와주십시오. 네. 오늘 너무 수고하셨습니다. 이렇게 서희 씨처럼 미래의 스타를 꿈꾸시는 분들에게 희망의 메시지 한번 전해주세요. 아무튼 뭐 무명이라는 것은 사실 빚이 없는 거잖아요. 빚이 없다는 건데 그 무명이라는 것이 무조건 안 좋은 건 아닙니다. 언제든지 내가 빚을 낼 수도 있고 감출 수도 있고 이렇게 할 수 있는 게 무명이기 때문에 저도 무명이라는 닉네임을 써요. 무명 도사 무명 천둥이라는 닉네임을. 그러니까 저는 항상 언제든지 빚을 감추고 있지만 언제든지 다시 내가 빚을 낼 수 있다고 생각을 하기 때문에 이 분들도 오늘 뭐 이서희 씨나 각 종사하시는 분들 그런 분들이 빚을 팔할 수 있는 한 해가 내년에는 됐으면 좋겠습니다. 너무 감사합니다. 너무 멋지게. 너무 멋지게 말씀하셨어요. 그럼 유식합니다. 대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주는 무명배우점 후아유. 앞으로도 서희 씨처럼 스타를 꿈꾸는 분들이 꿈에 한 발짝 더 다가갈 수 있도록 힘이 되어드리겠습니다. 그럼 다음 시간에 다시 찾아올게요. 안녕. 점사 끝나셨는데 어떠셨어요? 뭔가 약간 힐링되어 가는 느낌? 뭔가 약간의 해답을 얻어가는 느낌? 아까 이야기하실 때 막 소름 돋는다 그러시고 네. 너무 잘만 당하시던데 네. 좀 기억에 남는 뭐 그런 거 좀 있으실까요? 제가 제일 궁금했던 점은 속시원이 말씀해 주신 것 같아요. 그러니까 어쩌면 그게 가장 제가 원했던 대답일 수도 있고요. 사실은 그러려고 사람들이 점을 보러 가는 것 중에 하나이기도 하잖아요. 전 사실 제가 아까도 사전 인터뷰 때도 말씀드렸다시피 올해부터 잘 풀린다고 했는데 그게 과연 맞는 것이냐 선생님한테도 여쭤봤더니 순리대로 올 말부터 잘 될 것이다. 크게 되지는 않아도 본인이 원하는 일을 꾸준히 계속 잘 할 거라고 저는 그 말이 너무 좋았습니다. 근데 아까 선생님도 얘기하시고 네. 이제 계속 배우의 길은 네. 옳지 않으실 거라고 하셨는데 네. 선생님도 그래 맞다고는 하시네요. 네, 다행이에요. 그게 저한테 가장 큰 힘입니다, 사실은. 왜냐면 많은 배우들이 솔직히 고민을 많이 하잖아요. 이 일을 내가 계속 해야 되는 건지, 어떻게 해야 되는 건지 많이 고민을 하는데, 저도 살면서 굉장히 많이 부딪히는 순간들이 있었거든요, 사실은. 그런 생각을 갖고 있으면서도 이제 생활적으로도 힘들고 이럴 때도 많았고, 이제 캐스팅이 됐다가 안 되는 경우도 많고 이러니까. 근데, 선생님의 말씀을 믿고 앞으로 배우로서 더 열심히 노력하면서 제 자리를 꾸준히 지켜나가겠습니다. 끝으로 오늘 점사 봐주신 풍문도 선생님한테 한마디 해주신다면? 선생님 너무 감사드리고요. 제가 잘 되면 다 선생님 덕입니다. 그리고 제가 잘 되면 이 유튜브도 대박 날 겁니다. 이 유튜브가 대박 나야 제가 대박 나는 건가요? 어쨌든 다 대박 나겠죠. 제 좋은 기운을 받고 가게 해주셔서 감사합니다.